มาเลือกอาจารย์ มาเลือกสถานที่ มาเลือกเบิ่งหม่องอยู่ซะก่อน บัดนี้มาอยู่แล้ว ฟังไปฟังมา เบิ่งไปเบิ่งมา โอ้ บ่คือดอกเว้ย บ่ท่อกู ก็ไปตั๊ว แม่นบ่ซั่น นั่นแหละ แล้วก็มาเบิ่งอาหารการอยู่การกินนั่นนี่ สุขสบายดีบ่ ถ้าบ่สบายก็ไปตั๊ว ยากหยัง ซึ่งก็เบิ่งอยู่นี่แหละ เรียนรู้เบิ่งอุปนิสัยแบบใด เข้าหมู่ได้บ่ บอกยากสอนยากบ่ หั้นนะ ซั่นแหละ บ่แม่นว่ามาฮอดสิบวชให้เลยเด้ ท่องอิหยังบ่ทันได้ บ่จักหยังอยู่ เนาะ คิดแต่ว่า มั่นใจ แต่กูไปแล้วสิได้บวชเลยโลดนะ บางคนตั้งหลายเดือน จั่งว่าสำรวจตัวเองให้มั่นใจคักๆ ซะก่อนเด้อ มาส่ำใดส่ำหนึ่งอย่ามาเถาะเนาะ อยู่จักหน่อยก็จักพรรษาหนึ่งเลย แต่ว่าท่องมาแล้ว หรือว่าถืกช่วง บางทีผู้เขาเจ้าท่องมาแล้ว ถืกช่วง มาฮอด 2 มื้อ 3 มื้อได้บวชเลย ต้องท่องมาได้ก่อนเด้ พอดีก็ถืกช่วง เขาเจ้าบวชเลยก็เอาเลย จั่งซี้มีอยู่